హాయ్ ఫ్రెండ్స్, నేను మీ వెంకట్. ఎలా ఉన్నారు? అందరూ బాగుండాలి, బాగుంటారని కోరుకుంటూ ఫ్రెండ్స్, ఇవాళ వీడియో ఏంటంటే తమ్నైల్లో చెప్పినట్టు పురుషులను స్త్రీలుగా మార్చే వనం. ఈ వనం గురించి అయితే మనం తెలుసుకుందాం. ఫ్రెండ్స్, మన పురాణాల్లో ఎన్నో ఆశ్చర్యాలు, వింతలు, అట్లాంటి వింత ఆశ్చర్యమైనటువంటి ఒక కథ అయితే మీకు చెప్తాను. ఆ కథ చెప్పే ప్రయత్నం అయితే చేస్తాను. ఫ్రెండ్స్, ఆ కథ చెప్పబోయే ముందు తెలుసుగా, అడగండి అమ్మాయిన పెట్టదు. ఇలా అడుగుతున్నాను ఏమైతే అనుకోకండి. మీరు కనుక కొత్తగా నా ఛానల్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకున్న వాళ్ళైతే వీడియోని పూర్తిగా చూసి లైక్ చేసి, షేర్ చేసి, కామెంట్ చేయండి. ఓకే ఫ్రెండ్స్, వీడియోలోకి వెళ్దాం. పురుషులను స్త్రీలుగా మార్చే వనం. ఇది ఎక్కడుందంటే ఫ్రెండ్స్, ఇది కుమారవనం అని చెప్పేసి ఒక వనం అయితే ఉంది. ఆ కుమారవనంలోకి ఏ పురుషులైనా ప్రవేశించినట్లయితే ఆ పురుషులు వచ్చేసి స్త్రీలుగా మారిపోతారు. ఇది ఎక్కడ జరిగింది? ఓకే ఫ్రెండ్స్, ఈ విధంగా మారడానికి అసలు మూల కారణమైన ఒక కథ ఉంది. ఆ కథ గురించి అయితే చెప్తాను. ఫ్రెండ్స్, శ్రద్ధాదేవుడు, ఆయన భార్య శ్రద్ధాదేవి, వీళ్ళకైతే సంతానం అయితే ఉండదు. వీళ్ళు సంతానం కోసం ఒక యాగం చేయాలని చెప్పేసి నిశ్చయం అయితే చేసుకుంటారు. ఆ యాగం చేసే టైంలో ఆ శ్రద్ధాదేవుడు ఏమనుకుంటాడంటే, నాకు పుత్ర సంతానం కావాలనే కాంక్షతో యాగం అయితే మొదలు పెడతాడు. కానీ ఆయన భార్య శ్రద్ధాదేవికి ఆడపిల్లలంటే అమితమైన ఇష్టం. ఆ అమితమైన ఇష్టంతో ఆమె ఏం చేస్తుందంటే, భర్తకు తెలియకుండా రహస్యంగా యాగాన్ని నడిపించే హోత ఉంటుంది కదా, ఆయనతో చెప్తుంది, దేవా, నాకైతే ఆడపిల్లంటే ఇష్టం, నాకు ఆడపిల్లను ప్రసాదించే మంత్రాలు చదివి నాకు యాగం చేసి నాకు ఆడపిల్లను ప్రసాదించండి అని చెప్తుంది. సరే, ఆ హోత కూడా ఆమె మాటను అంగీకరించి ఆయన ఏం చేస్తా అంటే ఆడపిల్ల పుట్టే మంత్రాలను చదువుతూ హోమం నడిపిస్తాడు. ఆ యాగం నడిపించిన తర్వాత ఆమెకు ఆడపిల్ల పుడుతుంది. ఆ ఆడపిల్ల పేరు ఇలా అని చెప్పేసి పేరు పెట్టుకుంటారు. ఆయన ఏం చేస్తా అంటే, శ్రద్ధాదేవుడికి కోపం వస్తుంది. నేను పుత్రకాంక్షతో ఆ యాగం చేస్తే నాకు ఆడపిల్ల పుట్టింది అని చెప్పేసి వశిష్ఠుని అడుగుతాడు. వశిష్ఠుని, గురుదేవ, ఏంటిది, నేను పుత్రకాంక్షతో నేను యాగం చేస్తే నాకు ఆడపిల్ల పుట్టింది ఏంటి అని చెప్పేసి ఆ వశిష్ఠుని అడుగుతాడు. ఆ వశిష్ఠుడు, ఆ దేవుడు, ఆయన తన దివ్య దృష్టితో ఒకసారి అంతా గమనించి చూస్తాడు. అప్పుడు ఆయన, రాజా, ఆగ్రహించకు, శాంతించు. అసలు జరిగిన విషయం ఏంటంటే, హోత చేసిన ఒక చిన్న తప్పిదం వల్ల నీకు ఇలా ఆడపిల్ల పుట్టింది. సరే, నేను ఈ అమ్మాయిని అబ్బాయిగా మార్చే ప్రయత్నం అయితే చేస్తానని చెప్పేసి ఆయన ఈశ్వరునికి తపస్సు చేస్తాడు. ఆ తపస్సు చేసి ఈ జరిగిన కథ చెప్తాడు. అప్పుడు ఏం జరుగుతుందంటే, ఆ పరమేశ్వరుని లీల వల్ల ఆ అమ్మాయిని అబ్బాయిగా మారుస్తారు. ఆ అబ్బాయి ఏం పేరు పెడతా అంటే సందిగ్ధుడు అని చెప్పేసి పేరు పెడతాడు. అప్పుడు ఆయన ఆ విధంగా ఆయన రాజ్యం యుక్త వయసుకు వచ్చేసి రాజు అయ్యి రాజ్యం వెళ్తూ ఉంటాడు. ఆ రాజ్యం వెళ్ళే సమయంలో వాళ్ళు ఏం చేస్తారంటే, తన పరివారంతో కలిసి ఆ రాజు ఈ ఒక వనంలోకి వెళ్తాడు. ఆ వనం పేరు ఏం పేరంటే కుమారవనం. ఆ కుమారవనంలోకి ప్రవేశించగానే రాజుతో పాటు ఉన్న వాళ్ళందరూ అమ్మాయిలుగా మారిపోతారు. వీళ్ళే కాదు ఫ్రెండ్స్, ఆ గుర్రాలు కూడా ఆడగుర్రాలుగా మారిపోతాయి. అది అసలు అర్థం కాదు వాళ్ళకి. జరిగింది ఏంది, అసలు ఏం జరిగిందో తెలియదు. అసలు మేమంతా అమ్మాయిలుగా మారిపోయామని చెప్పేసి అలా వాళ్ళు అమ్మాయిలుగా తిరుగుతూ ఉండగా వాళ్ళని ఆ అమ్మాయిగా మారినటువంటి ఆ రాజు పేరు మళ్ళీ ఇలాగా మారిపోతాడు. ఆమెను ఈ చంద్రదేవుని కుమారుడు బుధుడు ప్రేమించి పెళ్లి చేసుకుంటాడు. పెళ్లి చేసుకున్న తర్వాత ఒకసారి ఏం జరుగుతుందంటే, వాళ్ళిద్దరికీ ఒక పుత్రుడు జన్మిస్తాడు. ఆయన పేరే ప్రరూరుడు. ఈ పుత్రుడు జన్మించిన తర్వాత ఈ ఇలకి నేను ఎందుకు అమ్మాయిగా మారానని చెప్పేసి ఒకసారి అనుకుంటాడు. అప్పుడు ఫ్రెండ్స్, అసలు ఈ అమ్మాయిగా మారడానికి గల కథ ఏంటి? ఆ కుమారవనంలోకి వెళ్ళగానే అమ్మాయిలుగా ఎందుకు మారారంటే, ఆ కుమారవనం వచ్చేసి పార్వతీ పరమేశ్వరుల యొక్క ఏకాంత శృంగార తపస్సు చేసుకునేటువంటి ఒక వనం. ఆ వనంలోకి ఒకసారి పార్వతీ పరమేశ్వరు శృంగార తపస్సులో ఉండగా కొంతమంది ఋషులు ఆ పరమేశ్వరుని అనుగ్రహం కోసం ప్రవేశిస్తారు. అప్పుడు అక్కడ జరుగుతున్న తపస్సును చూసి పశ్చాత్తాపంతో ఆ మహర్షులంతా వెనుదిరిగిపోతూ పరమేశ్వరుణ్ణి తప్పైందని చెప్పేసి వేడుకుంటే పరమేశ్వరుడు వాళ్ళని అయితే పంపిస్తాడు. కానీ పార్వతీదేవి వాళ్ళు వెళ్ళిన తర్వాత ఆగ్రహిస్తుంది. ఏకాంత సమయంలో ఉండగా వాళ్ళు వచ్చినారని చెప్పేసి ఆగ్రహంతో ఆమె
ఊగిపోతుంటే పరమేశ్వరుడు ఏం చేస్తా అంటే పార్వతీదేవికి ఆమెను బుజ్జగిస్తూ ఒక వరాన్ని ఇస్తాడు. నేటి నుంచి ఈ కుమారవనంలోకి ఎవరైనా సరే పురుషులు ప్రవేశించినట్లయితే స్త్రీలుగా మారిపోతారని చెప్పేసి ఒక వరాన్ని అయితే ఆమెకిస్తాడు. అప్పుడు ఆ విధంగా వాళ్ళు అక్కడ వచ్చిన రాజు వాళ్ళంతా అమ్మాయిలుగా మారిపోయారు. ఇది తెలుసుకుని ఇలా ఆ వశిష్ఠుడిని ప్రార్థిస్తుంది. ప్రార్థించగానే వశిష్ఠుడు మళ్ళీ అతన్ని పురుషునిగా చేయడానికి మళ్ళీ పరమేశ్వరుణ్ణి కోరతాడు. ఆ పరమేశ్వరుడు అప్పుడు పార్వతీదేవికి ఇచ్చినటువంటి వరాన్ని భంగం కాకుండా వాళ్ళు ఆయనకు ఆ వరం భంగం కాకుండా ఒక నెల స్త్రీగా ఒక నెల పురుషునిగా ఉండేటువంటి వరాన్ని అయితే అతని ప్రసాదిస్తాడు. ఈ విధంగా ఆ కుమారవనంలోకి ప్రవేశించినటువంటి ఎవరైనా సరే పురుషులు కానీ పురుష జీవి ఏ జీవి అయినా పురుష జీవి ప్రవేశిస్తే స్త్రీ జీవిగా ఇప్పటికీ మారిపోతారని చెప్పేసి మన పురాణాలు అయితే చెప్తున్నాయి. ఇది ఫ్రెండ్స్, ఏదైనా తప్పులైతే దొర్లిండొచ్చు, తప్పులు దొర్లింటే క్షమించండి, ఎందుకంటే పురాణాలు కదా, కొంచెం ప్రిపేర్ అయ్యి చెప్తున్నా. ఓకే ఫ్రెండ్స్, మీకు గనక నా వీడియో నచ్చినట్లయితే చెప్పాను కదా, మళ్ళీ అయితే చెప్పాను, లైక్ చేసి షేర్ చేసి కామెంట్ చేయండి. ఓకే ఫ్రెండ్స్, బాయ్.